އައްސަލާމު ޢަލައިކުމް. ވޯކާސް ޕާޓް 2ގެ ލެސަން ކުރިއަށް ގެންދިއުމަށްޓަކައި އަނެއްކާވެސް މަބްރޫކް ސޯ މިއަދު ތިކުދިންނާ ބައްދަލުކޮށްލީ. އެންމެ ފުރަތަމަ ޕާޓް 2ގެ ކުރިއަށް ދިއުމުގެ ކުރިން، ޕާޓް 1ގަ ކިޔާދިން އެއްޗެހި ކޮންމެސް ވަރަކަށް ސޯ ސަމަރީ ކޮށްލަދޭނަން. އެންމެ ފުރަތަމަ ކަމަކަށް މި ޕާޓް 1ގަ ސޯ ކިޔާދިނީ އާނިންނާ ވޭޖް ރޭޓްގެ ތަފާތު. ދެން ހަމަ އެހެންމެ މި ކޮބާހޭ ވަޒީފާއަކަށް ދާއިރު، ވަޒީފާ ނެގުމުގަ މި ކޮންސިޑާ ކުރާ ފެކްޓާސްތަކަކީ ނޫނީ އަސަރު ކުރާ ފެކްޓާސްތަކަކީ. އޭގެ ތެރޭގަ ސޯ ތިން ބައެއް ކިޔާދިނީ. އެއީ ވޭޖް ފެކްޓާ، ނޮން ވޭޖް ފެކްޓާ، ހަމަ އެގޮތަށް އަދި ލިމިޓިން ފެކްޓާސް. ވޭޖް ފެކްޓާ މި ބުނަނީ ފައިސާގެ ގޮތުން އޭނަ ލިބޭ، ފައިސާގެ ގޮތުން އޭނަ ސީދާ ލިބޭ ރުފިޔާ ގުޅުން ހުރި އެ ކަންކަން. މިސާލަކަށް ބުނާކަން ވެއްޖިޔާ، އޯވާ ޓައިމް ގެ ގޮތުގަ ލިބޭ ރުފިޔާ ނޫނީ ފައިސާ، ހަމަ އެގޮތަށް ބޯނަސް، ކަމިޝަން، ވޭޖް ރޭޓް. ދެން ނޮން ވޭޖް ފެކްޓާސްތަކަށް ވަރަށް ބައި ފެކްޓާސްތަކެއް ސޯ ކިޔާދިނީ. އޭގެ ތެރެއިން ބައެއް ފެކްޓާސްތަކަކީ، ޖޮބަކަށް ދާއިރު އޭނަ ބަލާނެ ޖޮބުން ލިބޭ ޖޮބް ސެޓިސްފެކްޝަނަށް، ޖޮބް ސެކިއުރިޓީއަށް، ޕެންޝަން ސްކީމް، ހަމަ އެގޮތަށް ފްރިންޖް ބެނެފިޓްސްތަކަކީ ކޮބާކަން، ލޮކޭޝަން، ސައިޒް އޮފް ދަ ފާމް، އަދި ވެސް ބައިވަރު ފެކްޓާސްތަކަށް ހަމަ އެގޮތަށް މި ކޮންމެ މީހަކަށް ވެސް ވަޒީފާ ދިއުމުގެ ކުރިން އެބަ ކޮންސިޑާ ކުރޭ. ދެން ހަމަ އެގޮތަށް މި ލިމިޓިން ފެކްޓާސްތަކެއް ވެސް އެބަހަރި. އެ ފެކްޓާ، ވޭޖް ފެކްޓާ، ނޮން ވޭޖް ފެކްޓާ ބެލިކަމުގަ ވިޔަސް އަދިވެސް ވަޒީފާ ނުލިބިދާނެ ފެކްޓާސްތައް، ވަޒީފާ ޗޫޒް ނުކުރެވިދާނެ ފެކްޓާސްތައް ތަކެއް އެބަހަރި. އޭގެ ތެރޭގަ އޭނަގެ ކޮލިފިކޭޝަން، ސްކިލް، އެކްސްޕީރިއެންސް، ހަމަ އެގޮތަށް މޮބިލިޓީ އޮފް ލޭބާ ހިމެނޭ. އޭގެ ތެރޭ އޮކިއުޕޭޝަން އަދި ހަމަ އެހެންމެ ޖިއޮގްރަފިކަލް މޮބިލިޓީ އޮފް ލޭބާސް ހިމެނޭ. ޕާޓް 2ގަ ސޯ މިއަދު މި ބަލާލަނީ ޖުމްލަ ގޮތެއްގަ މި ކިހިނެއްކަން ޖޮބެއްގެ މި ވޭޖް ރޭޓް ޑިޓާމައިން މި ކުރަނީ. ދެން ހަމަ އެގޮތަށް މި ކީއްވެގެންކަން އެއް ޖޮބާ އަނެއް ޖޮބާ މި ވޭޖް ރޭޓްގެ ތަފާތުތަކެއް މި ހުންނަނީ. އެއް ޖޮބްތަކުގަ ވަރަށް ހައިކޮން ޕޭ ކުރާއިރު އަނެއް ޖޮބްތަކުގަ މަދުން ލިބެނީ ކީއްވެގެންކަން. ހަމަ އެގޮތަށް އެކި ވައްތަރުގެ ޖޮބްތަކުގަ މި ލިބޭ އާމްދަނީ ނޫނީ އާނިން ކީއްވެހޭ ތަފާތުވަނީ. މި ދެބައި ސޯ ޖުމްލަ ގޮތެއް ބަލާނީ. މި ވަރަށް މުހިއްމު ބައެއް. ހާއްސަ ގޮތެއްގަ 6 މާކްސް، 8 މާކްސް ކުއެސްޗަންސްތަކަށް އާންސާ ކުރާއިރު މި ބައިތައް ތިކުދިން އިނގެން އެބަޖެހޭ. ފުރަތަމަ ކަމަކަށް، how wages are determined. ކިހިނެއްކަން ޖޮބެއްގެ ވޭޖް މި ކަނޑައެޅެނީ؟ ޖުމްލަ ގޮތެއްގަ ވޭޖެއް މި ކަނޑައެޅެނީ ޑިމާންޑް ފޯ ދަ ލޭބާ. އެންމެ މުހިއްމު އެއް ފެކްޓާއަކީ ޑިމާންޑް ފޯ ދަ ލޭބާ. ޑިމާންޑް ފޯ ދަ ލޭބާއަކީ ކޮބާ؟ ޑިމާންޑް ފޯ ދަ ލޭބާއަކީ ލޭބަރުންނަށް ޑިމާންޑް އޮންނަ ވަރު. މާނަޔަކީ ބިޒްނަސުން ލޭބާސް ބޭނުންވާ ވަރު، ހަޔާ ކުރަން ވިލްވާ ވަރު، އަދި ހަޔާ ކުރަން އެބިލިޓީ ހުރި ވަރު. އެ ޑިމާންޑް ފޯ ދަ ލޭބާއަކީ. ބައެއް ކުދިން ކޮންފިއުޒް ކުރާނެ، ކުރޭ މި ޑިމާންޑް ފޯ ދަ ލޭބާ އެ ވިސްނަނީ އެމްޕްލޯއީސް، ވޯކާސް ޕޮއިންޓް އޮފް ވިއު ނޫން. ޑިމާންޑް މި ކުރަނީ ލޭބާއަށް، ޑިމާންޑް މި ކުރަނީ ބިޒްނަސް، ފާމް، އޯގަނައިޒޭޝަން. އެހެންވީމަ ޑިމާންޑް ފޯ ދަ ލޭބާ މީގަ ތިކުދިން ވިސްނަން ޖެހޭނީ ޑިމާންޑް މި ކުރަނީ އެމްޕްލޯޔާ، އެ ފާމުންނޭ. އެހެންވީމަ ޑިމާންޑް ފޯ ދަ ލޭބާ އެންމެ މުހިއްމު ފެކްޓާއަކީ. ތިކުދިން ހަނދާން ބަހައްޓަން ޖެހޭނީ ކުރީގެ ލެސަން ޑިމާންޑް އެންޑް ސަޕްލައިގެ ރޫލް ހަމަ މީގަ އެޕްލައި ކުރާނެ. މި ލޭބާގެ ޑިމާންޑް އިންކްރީޒް ވާކަން ވެއްޖިއްޔާ، ލޭބާގެ ޑިމާންޑް އިންކްރީޒް ވާކަން ވެއްޖިއްޔާ ވޭޖް ރޭޓް ދާނެ މައްޗަށް. ޑިމާންޑް އިންކްރީޒް ވަންޏާ ވޭޖް ރޭޓް، ބިޒްނަސުން އެބަ ބޭނުންވޭ ލޭބާސް. އެ ހާލަތުގަ ހައި ވޭޖް ދީފަވެސް ގެންނަން ބޭނުންވާނެ. އެ ވިލިންނެސް އެބިލިޓީސް އެބަހުރި. އެހެންވެއްޖެ ވޭޖް ރޭޓް މަތިވާނެ. ހަމަ އެގޮތަށް ޑިމާންޑް ދަށްވާކަން ވެއްޖެ، ޑިމާންޑް ފޯ ދަ ލޭބާ ދަށްވާކަން ވެއްޖެ، ވޭޖް ރޭޓް ކުޑަވާނެ. ސަބަބަކީ ބިޒްނަސްތައް ހަޔާ ކުރާކަށް މި ވަގުތު ބޭނުމެއް ނޫން. އެހެންވީމަ ކުޑަ ވޭޖެއް ދީގެން ވެސް، ކުޑަ ވޭޖެއް އެމީހުން މި މާކެޓްގަ ޑިޓާމައިން މި ކުރަނީ. އަނެއް ފެކްޓާއަކީ ސަޕްލައި އޮފް ލޭބާ. ސަޕްލައި އޮފް ލޭބާ، ސަޕްލައި ލޭބާ މި މާނަ ކުރަނީ މެންޓަލް އެންޑް ފިޒިކަލް އެފޯޓް. އެއްޗެއް އުފައްދަން މެންޓަލް އެންޑް ފިޒިކަލް އެފޯޓް. ލޭބާ، ވޯކާސުން އެމީހުންގެ ލޭބާ މި ސަޕްލައި ކޮށްދެނީ. މި ހިދުމަތް އެދެނީ، ސެލް ކުރަނީ. އެހެންވީމަ ސަޕްލައި އޮފް ލޭބާ އަންނާނީ އެމްޕްލޯއީސުން، ޑިމާންޑް ފޯ ދަ ލޭބާ އަންނާނީ އެމްޕްލޯޔާސުން ނޫނީ ބިޒްނަސް ސައިޑުން. އެހެންވީމަ ސަޕްލައި އިތުރުވާކަން ވެއްޖެ، ވަރަށް ބައިވަރު މީހުން އެމީހުންގެ ލޭބާ ސަޕްލައި ކޮށްދޭން ބޭނުންވާކަން ވެއްޖިއްޔާ، ވޭޖް ރޭޓް ދަށްވާނެ. ސަބަބަކީ ބިޒްނަސް ބޭނުން ވަރަކަށް ބޭނުން މީހަކު ނެގެން އެބަހުރި. އެ ހާލަތުގަ މި ވޭޖް ރޭޓް މައްޗެއް ނުކުރާނެ، ވޭޖް ރޭޓް ދަށްވާނެ. ހަމަ އެގޮތަށް ސަޕްލައި ދަށްވާކަން ވެއްޖެ، ނުލިބެނީ ބޭނުންވާ ވަރަކަށް، އެ ހާލަތުގަ ވޭޖް ރޭޓް މަތިވާނެ. ބާގެނިން ޕަވަރ އޮފް ވޯކާސް އެންޑް އެމްޕްލޯޔާސް. ބާގެނިންގެ މާނަޔަކީ ނެގޯޝިއޭޓް ކުރުން. މި ނެގޯޝިއޭޓް މި ކުރަނީ ޖޮބްގެ ކޮންޑިޝަންސްތަކާ ޓާމްސްތަކާ ބެހޭގޮތުން. މި ބާގެނިން ޕަވާ އިތުރުވާ ވަރަކަށް، މާނައަކީ ނެގޯޝިއޭޓް ކޮށްގެން އެމީހުންގެ ބާރެއް އެބަހުއްޓޭ އެކަން ބަދަލު ކުރުމުގެ. އެ އިތުރުވާ ވަރަކަށް ވޭޖް ރޭޓް މަތިވާނެ. ދެން މި ލެސަން އަދި ގުޅުވާލެވޭނެ މި ޓްރޭޑް ޔޫނިއަން، ޓްރޭޑް ޔޫނިއަންގެ ޕަވާ އިތުރުވާނެ. ދެން މި ތަފްސީލުން އަދި ކިޔާދޭނަން. ދެން ހަމަ އެގޮތަށް ގަވަމެންޓް ޕޮލިސީސް، ބައެއް ގަވަމެންޓް ޕޮލިސީސް ތަކުގެ ސަބަބުން ވެސް ވޭޖް ރޭޓަށް ބަދަލު އެބައާދޭ. މިސާލަކަށް ނޭޝަނަލް މިނިމަމް ވޭޖެއް ކަނޑައަޅަން. މި ދިވެހިރާއްޖޭގެ ވަރަށް މި ގަދައަށް މި ކޮވިޑް-19ގެ ކުރީގަ، ދުވަސްކޮޅެއް ކުރިން ދެކެވުނު ވާހަކައެއް މި މިނިމަމް ވޭޖެއް ކަނޑައެޅުން. މިނިމަމް ވޭޖެއް ކަނޑައަޅާކަން ވެއްޖެ މާކެޓް ވޭޖަށްވުރެ މަތިވާނެ ލިބޭވަރު، އެހެންވެ ވޭޖް ރޭޓް މަތިވާނެ. ހަމަ އެހެންމެ އެހެން ގަވަމެންޓް ޕޮލިސީސްތަކުގެ ސަބަބުން ވެސް ވޭޖް ރޭޓަށް ބަދަލު އަންނާނެ. ޑިސްކްރިމިނޭޝަން. މި ވެސް މުހިންމު ފެކްޓަރެއް. ޑިސްކްރިމިނޭޓް ކުރުމުގެ މާނައަކީ ތަފާތު ކުރުން. މި އެންމެ ގަދަ ނަސްލީ ތަފާތު ކުރުން، އަންހެނުންނާ ޖެންޑާ ޑިސްކްރިމިނޭޝަން، އަންހެނުންނާ ފިރިހެނުންގެ ތަފާތުތަކެއް އެބަ ހުރި. މީގެ ސަބަބުން ވެސް މި ވޭޖްތަކަށް ބަދަލު އެބަ އާދޭ. މީގެ ތަފްސީލް ސަރ ކިޔާދޭ. އެހެންވެ ޖުމްލަ ގޮތެއްގަ ކިހިނެއްހޭ ވޭޖް ޑިޓާމައިން ކުރަންޏާ ތިކުދިން ފޯކަސް ކުރާނެ މައިގަނޑު މި ފަސް ޕޮއިންޓަށް. މީގެ އިތުރުން ވެސް ބައެއް ޕޮއިންޓްތައް ހުންނާނެ. މައިގަނޑު މި ފަސް ޕޮއިންޓަށް އެންމެ ހާއްސަކޮށް ތިކުދިން އަބަދުވެސް ހަނދާން ބަހައްޓަން ޖެހޭނެ. އެންމެ ހާއްސަކޮށް މި ތިކުދިން ވިސްނަން ޖެހޭ ޕޮއިންޓަކީ ޑިމާންޑް. ޑިމާންޑް ފޯ ދަ ލޭބާ، ހަމަ ސަޕްލައި އޮފް ދަ ލޭބާ. މީ ވަރަށް ބޮޑަށް ތިކުދިން ވިސްނަން ޖެހޭ ޕޮއިންޓެއް. ދެން މީ ބޭރުން ތިކުދިންނަށް ކިޔާދެވޭނެ މި ޕޮއިންޓްސްތައް ވެސް. ދެން ކީއްވެގެންހޭ މި އާނިންތައް ބަދަލުވެގެން މިދަނީ؟ ލިބޭ އާމްދަނީ، ޓޯޓަލް ޕޭމެންޓް ޓު ދަ ވޯކާސް، މި ޗޭންޖް މިވަނީ ކީއްވެގެން ކަން. މި ޗޭންޖް މިވަނީ ދެންމެގެ ސަރ މި ކިޔާދިން ފެކްޓާސްތަކަށް ބަދަލު އައިމަ. މާނައަކީ ޑިމާންޑް ފޯ ދަ ލޭބާ ބަދަލު އެބައާދޭ، ސަޕްލައި އޮފް ލޭބާ ބަދަލު އެބައާދޭ، މި ބާގެނިން ޕަވާއަށް ބަދަލު އެބައާދޭ، ގަވަމެންޓް ޕޮލިސީސްތަކަށް ބަދަލު އެބައާދޭ، ހަމަ އެގޮތަށް ޑިސްކްރިމިނޭޓް ކުރާ ވަރަށް ބަދަލު އެބައާދޭ. މި ބަދަލުތައް އައިސްގެން މި ވޭޖް ތަފާތު މިވަނީ އެއް ޖޮބު އަނެއް ޖޮބަށް. ބައެއް ސޯ މި ކިޔާދީފަ އަދި އިތުރު އެގްޒާމްޕަލެއް ގެންނާނަން ސުވާލަކާ ގުޅޭ. އޭރަށް ތިކުދިން އެނގޭނެ އެޕްލައި ކުރަން. އެންމެ ފުރަތަމަ ކަމަކަށް ޑިމާންޑް ފޯ ދަ ލޭބާ. ޑިމާންޑް ފޯ ލޭބާ ބަދަލުވާ ކަމަށް ވެއްޖިއްޔާ އެބަ ބަދަލު. މިސާލަކަށް ޑިމާންޑް ފޯ ދަ ލޭބާ އިތުރުވާ ވަރަކަށް ވޭޖް މަތިވާނެ. އެ ސަބަބަކީ ބިޒްނަސުން ބޭނުންވެ، ފާމުން އެބަ ބޭނުންވޭ ގިނަ ލޭބަރު. އެހެންވެއްޖާ ހައި ވޭޖެއް ދީގެން ވެސް އެމީހުން ގެންނަން ވާނެ. މާނައަކީ ޑިމާންޑް ކުރަންޏާ އޭގެ މާނައަކީ އެމީހުންގެ އެބިލިޓީ ވެސް ވިލިންނެސް އެބަހުއްޓޭ އެމީހުންނަށް މި ހައި ވޭޖެއް ދީގެން ވެސް ގެނައުމުގެ. އެހެންވެއްޖާ ވޭޖް ރޭޓް އެބަ ހައިވާނެ. މިސާލަކަށް ޑައިގްރާމް ބަލާކަން ވެއްޖާ މި މުހިންމު ކަމެއް އެގްޒާމް މި ކުއެސްޗަންސްތަކުގަ ނުހުރެދާނެ ފަހަރެއްގަ ޑައިގްރާމް ބޭނުން ކުރަން. އެކަމަކު ތިކުދިން ލިޔުމުގަ ޑައިގްރާމް ބޭނުން ކުރެވިދާނެ. ބަލާލަމާ ހިނގާ މި ކިހިނެއްތޯ މިވަނީ. މި ވޭޖް ރޭޓް މީގަ ލޭބާ މާކެޓް ވެއްޖާ ތިކުދިން ވާހަކަ ދައްކަން ޖެހޭނެ ވޭޖް ރޭޓާ ބެހޭގޮތުން. މިތާ ޕްރައިސް ގެ ބަދަލުގަ ވޭޖް ރޭޓް ޖަހާނެ. ދެން ހަމަ އެގޮތަށް މިތާ ކުއެންޓިޓީ އޮފް ލޭބާ. މި މާކެޓް ވޭޖް ރޭޓަކީ. ޑިމާންޑް އިންކްރީޒް ވަންޏާ ތިކުދިންނަށް ކުރީގެ ލެސަން ކިޔާދިން ގޮތަށް ޑިމާންޑް އިންކްރީޒް ވަންޏާ ޑިމާންޑް ކާވް މި ޝިފްޓް ވަނީ ރައިޓަށް. ރައިޓަށް ޝިފްޓް ވީމަ ވޭޖް ކިހިނެއް މިވަނީ؟ އިންކްރީޒް މިވަނީ. ވޭޖް ރޭޓް އިންކްރީޒް ވެފަ، ހަމަ ގޮތަށް މި ކުއެންޓިޓީ އެބަ އިތުރުވޭ. އެ މާނައަކީ ޑިމާންޑް އިތުރުވާ ވަރަކަށް، ލޭބާގެ ޑިމާންޑް އިންކްރީޒް ވާ ވަރަކަށް ވޭޖް މަތި. ދެން ތިކުދިން ހިތަށް އަރާފާނެ ކީއްވެގެން ހެއްޔޭ ލޭބާގެ ޑިމާންޑް އިންކްރީޒް މި ވާން ޖެހެނީ؟ މި ސަބަބުތައް ތިކުދިންނަށް ދެނެގަންނަން ޖެހޭ، އިނގެން ޖެހޭ. ޑިމާންޑް އިންކްރީޒް ވާ ބައިވަރު ސަބަބުތަކެއް އެބަހުރި. އެންމެ ފުރަތަމަ ކަމަކަށް ޑިމާންޑް ފޯ ދަ ޕްރޮޑަކްޓް. އެ ޕްރޮޑަކްޓެއްގެ ޑިމާންޑް މަތިވުން. އުފައްދާ ޕްރޮޑަކްޓެއްގެ ޑިމާންޑް މަތިވުން. އެ މިކަނީ ޑިރައިވް ޑިމާންޑް. މިސާލަކަށް އެއާ ޓްރެވެލް ޗޫޒް ކުރާ މީހުން އިތުރުވަނީ. މި އިތުރުވަނީ މި އެއްތަނުން އަނެއްތަނަށް ދިއުމަށްޓަކާ އެއާ ޓްރެވެލް ބޭނުން ކުރާ މީހުން. އެހެން ވެއްޖިއްޔާ ފާމުން ކޮންބަޔަކަށް ޑިމާންޑް އިތުރުވާނެ؟ ޕައިލެޓުންގެ ޑިމާންޑް އިތުރުވާނެ. އެކަމް ހަގީގަތުގަ ކޯޗެއްގެ ޑިމާންޑް އިތުރުވީމަ ޕައިލެޓުންގެ ޑިމާންޑް އިންކްރީޒް މިވީ؟ ޕްރޮޑަކްޓެއް އެ ހިދުމަތުގެ އަގެއް ޑިމާންޑް އިތުރުވީ. ބޭނުންވަނީ، ގިނަ މީހުން ބޭނުންވަނީ އެއާ ޓްރެވެލް. އެހެން އެ ސާވިސްގެ ހިދުމަތް އިތުރުވީމަ ލޭބާގެ ޑިމާންޑް އެބަ އިތުރުވޭ. ޑިމާންޑް އިތުރުވާ ކަމަށް ވެއްޖެ، ސޯ މި ބުނާ ގޮތަށް ހައި ވޭޖް. އެ މިކަނީ ޑިރައިވް ޑިމާންޑް. ހަމަ އެގޮތަށް ކޮންމެ އެއްޗެސް ތިކުދިންނަށް ގުޅުވާލެވިދާނެ. މިސާލަކަށް ވަކި ޕްރޮޑަކްޓަކަށް ޑިމާންޑް އިތުރުވަންޏާ، އެ އުފައްދާނެ ގިނަ މީހުން ބޭނުންވާނެ. އެހެން ވެއްޖެ ޑިމާންޑް ފޯ ލޭބާ އިންކްރީޒް ވާނެ. ޑިމާންޑް އިންކްރީޒް ވަންޏާ ވޭޖް ރޭޓް މަތި އެބަދޭ. އަނެއްކަމަކީ ލޭބާ ޕްރޮޑަކްޓިވިޓީ މަތިވުން. ކީއްވެގެންހޭ ޕްރޮޑަކްޓިވިޓީ މަތިވަނީ؟ މި ތިކުދިން ޑިސްކަޝަންގަ ލިޔަން ޖެހޭނެ ވާހަކަތައް މި. މިސާލަކަށް އެޑިއުކޭޝަން، ތައުލީމް، ޓްރޭނިން، ކޮލިފިކޭޝަން، އެކްސްޕީރިއެންސް. ރަނގަޅު އެޑިއުކޭޝަން ހުންނަ މީހަކަށް، ސްކިލް މީހަކަށް ޑިމާންޑް ކުރާވަރު ކިހިނެއް ވާނެ؟ އިތުރުތަ ވާނެ، ދަށްތަ ވާނެ؟ އޮބްވިއަސްލީ ބިޒްނަސްއަކުން ބޭނުންވާނީ ރަނގަޅު ތައުލީމެއް ހުރި، ކޮލިފިކޭޝަން ހުރި، ސްކިލް ހުރި މީހަކަށް. އެހެން ވެއްޖެއްޔާ އޭނަގެ މި ޑިމާންޑް އިތުރުވާނެ. ޑިމާންޑް އިތުރުވާ ސަބަބަކީ އެޑިއުކޭޝަން ހުންނަ މީހަކު، ކޮލިފިކޭޝަން ހުންނަ މީހަކު، އެކްސްޕީރިއެންސް ހުންނަ މީހަކު ޕްރޮޑަކްޓިވިޓީ މަތިވެގެން ދާނެ. އެ ބިޒްނަސްއަށް ކޯސްޓް އޮފް ޕްރޮޑަކްޝަން ދަށްކުރަން ލިބޭ ފުރުސަތަކަށް ވާނެ. އެހެން އެކި ގޮތުން ވެސް ބިޒްނަސްއަށް ފައިދާވެގެން އެބަދޭ. އެހެންވީމަ މީ ދެވަނަ ރީޒަން. ތިންވަނަ ރީޒަންއަކީ ޕްރައިސް އޮފް ކެޕިޓަލް. ތިކުދިން ކިޔާފަ އިންނާނެ ކެޕިޓަލް އިންޓެންސިވް މެތަޑް، ލޭބާ އިންޓެންސިވް މެތަޑް. މިސާލަކަށް މެޝިނަރީސް، ޓޫލްސް ގެ އަގުތައް މަތިވަނީ. އެ ހާލަތުގަ ބިޒްނަސްތައް އެންމެ ރަނގަޅީ ކޯސްޓް މިނިމައިޒް ކުރެވެނީ ކެޕިޓަލްއަށްވުރެ ބޮޑަށް ލޭބާސް ބޭނުން ކުރެވޭ ކަމަށް ވެއްޖެއްޔާ، ލޭބާގެ ޑިމާންޑް ކިހިނެއް ވާނެ؟ އިތުރުވާނެ. ލޭބާގެ ޑިމާންޑް އިތުރުވާ ކަމަށް ވެއްޖެއްޔާ، ވޭޖް ރޭޓް މަތިވެގެން ދާނެ. ދެން ތިކުދިން ހިތަށް އަރާފާނެ ކީއްވެހޭ ވޭޖް ރޭޓް ދަށްވާނެ؟ ތިކުދިން ވޭޖް ރޭޓް ދަށްވާ ސަބަބުތަކަށް ވެސް ހަމަ މި ޕޮއިންޓްސްތައް ލިޔެ ވިސްނަން ޖެހޭނެ. އެކަމަކު މިސާލަކަށް ދަށްވާ ސަބަބަކަށް ޑިމާންޑް ދަށްވާނެ ކިހިނެއް ވެގެން؟ Decrease demand of the product, labour productivity ދަށްވުން. ދެން ހަމަ އެގޮތަށް ކެޕިޓަލްގެ އަގު ކުޑަވުން. މީގެ އޮޕޮސިޓް ކުރަން ޖެހޭ، ވައިސް ވާސާ. އެހެންވީމަ ޖުމްލަ ގޮތުން މި ޕޮއިންޓްސްތައް ދަސްކުރީމަ ތިކުދިން އޮޕޮސިޓް ލިޔަން އިނގޭނެ. އެހެންވީމަ ސަމަރީއަކީ ޑިމާންޑް މަތިވާ ކަމަށް ވެއްޖެއްޔާ ވޭޖް ރޭޓް، ޑިމާންޑް ފޯ ދަ ލޭބަ މަތިވާ ކަމަށް ވެއްޖެއްޔާ ވޭޖް ރޭޓް މަތިވާނެ. ސަބަބުތަކަކީ މިހިރީ. މި ސަބަބުތައް ތިކުދިންނަށް ވަރަށް ރަނގަޅަށް އިނގެން ޖެހޭނެ. ދެން މި ސަޕްލައި އޮފް ލޭބަ. މި ސަޕްލައި އޮފް ލޭބަ ހަމަ ކުރިން ބުނި ގޮތަށް ލޭބަ ސަޕްލައި މި ކޮށްދެނީ ވޯކާސް. ވޯކާސްގެ ފިޒިކަލް މެންޓަލް އެފަޓް އެއްޗެއް އުފައްދަން މި ދެނީ. ސަޕްލައި ދަށްވާ ކަމަށް ވެއްޖިއްޔާ ވޭޖް ރޭޓް މަތިވާނެ. ހަނދާން ބަހައްޓަން ޖެހޭނެ ސަޕްލައި ދަށްވާ ކަމަށް ވެއްޖިއްޔާ ވޭޖް ރޭޓް މަތިވާނެ. ހަމަ އެގޮތަށް ސަޕްލައި މަތިވާ ކަމަށް ވެއްޖިއްޔާ ވޭޖް ރޭޓް ދަށްވާނެ. އެ އޮޕޮސިޓް ލިޔަން ތިކުދިން އެނގެން ޖެހޭނެ މި ބައި ހަމަ މި ކިޔާލީމަ. ދެވަނަ ކަމަކަށް މި ހަމަ ޑަޔަގްރާމް ހަމަ ސޯ މީގަވެސް ދައްކާލާނަން ސަޕްލައި ދަށްވީމަ ވާގޮތް. ތިކުދިން ހަނދާން ބަހައްޓަން ޖެހޭ ލޭބަލް ކުރާ މިތާ ވޭޖް ރޭޓް، މި ކޮންޓިޓީ އޮފް ލޭބާ މިތާ ޖަހާނެ، މިތާ ޕީގެ ބަދަލުގަ ޑަބްލިއު ޖަހާނެ. ސަޕްލައި ދަށްވީމަ މި ވާގޮތަކީ ސަޕްލައި ކާވް ޝިފްޓް ވަނީ ލެފްޓަށް. ސަޕްލައި ލެފްޓަށް ޝިފްޓް ވީމަ ވޭޖް ރޭޓް ކިހިނެއް މި ވަނީ؟ މަތިވަނީ. އެ ޑަޔަގްރާމް ވެސް ތިކުދިންނަށް ދެނެގަނެވޭނެ ވާގޮތް. އެހެން މި ދެން ބަލާލަމާ ހިނގާ ސަޕްލައި ދަށްވަނީ ކީއްވެގެންކަން. މިސާލަކަށް ލޭބަ ފޯސް އެ ގައުމެއްގަ ކުޑަވަނީ. އެ ގައުމެއްގެ ޕޮޕިއުލޭޝަންގެ ލޭބަ ފޯސް ދަށްވާ ކަމަށް ވެއްޖިއްޔާ، ބިޒްނަސް ވަރަށް އުނދަގޫވާނެ ރިކްރޫޓް ކުރަން، އާ މީހުން ނަގަން ވިޔަފާރި. އެ ހާލަތުގަ ނުލިބޭތީ، ސަޕްލައި ކޮށްދޭނެ ލޭބަސް ނުލިބެނީ. ނޫނީ ލޭބަ ސަޕްލައި ކުޑައީ. އެ ހާލަތުގަ މި ވާގޮތަކީ މި ބިޒްނަސްތަކުން ހައި ވޭޖެއް ދީގެން ވެސް ގެންނަން ބޭނުންވާނެ. އެހެންވީމަ މި އެއް ރީޒަންއަކީ ލޭބަ ފޯސް ކުޑަވުން. އަނެއް ކަމަކީ، rise in the qualification, length of training. ސަޕްލައި ދަށްވާ ސަބަބެއް އެއީ ގިނަ ދުވަހު މި ޓްރޭން ހޭދަކުރުން. ގިނަ ވަގުތު ނޫނީ ގިނަ ދުވަސްތަކެއް، އަހަރުތަކެއް އެކަމުގަ ހޭދަކުރުން. މިސާލަކަށް، ޑޮކްޓަރުން މަދުވަނީ ކީއްވެގެން؟ ޑޮކްޓަރުންކަން ކިޔެވުން ހާއްސަކޮށް ސްޕެޝަލިސްޓުން މަދުވަނީ ކީއްވެ؟ ވަރަށް ގިނަ ދުވަހު އެބަ ހޭދަކުރަން އެބަޖެހޭ ކިޔެވުމުގަ. އެ ހާލަތުގަ ބައެއް މީހުން ވިލިން ނުވަނީ އެކަހަލަ ލެންތީ ޓްރޭނިންއަކަށް ދާން، އެހެންވީމަ ސަޕްލައި އެބަ ދަށްވޭ. އެހެންވީމަ ޑޮކްޓަރު ސަޕްލައި ދަށްވާ ވަރަކަށް ވޭޖް ރޭޓް އެބަ މަތިވާކަން މި ލޯ އެބަ އިނގޭ. އެހެންވީމަ މިއަކީ ވެސް ރީޒަންއެއް ސަޕްލައި ދަށްވާ، ސަޕްލައި އޮފް ލޭބަ ދަށްވާ. އަނެއްކަމަކީ reduction in the non wage benefit of a job. މީގެ ޕާޓް 1ގަ ސަލް ކިޔާދިނީ، ޖޮބަކަށް ދާއިރު ބައެއް މީހުން ވަރަށް ބޮޑަށް ވިސްނޭ ނޮން ވޭޖް ފެކްޓާ. އެ ނޮން ވޭޖް ފެކްޓާ ލިބޭލެއް ކުޑަވެއްޖެކަން ވެއްޖިއްޔާ، ވޭޖް ރޭޓް އަދި މި އައިޑިއަލް ވަރެއްގަ ހުރެފަ، ސިގްނިފިކެންޓް ވަރެއްގަ ހުރެފަ، މި ނޮން ވޭޖް ފެކްޓާ ނުލިބޭނެ އެއްވެސް ވަރަކަށް. ނޫނީ އޭނަ ހިތްހަމަޖެހޭ ވަރަށް ނުލިބެންޏާ އޭނަ ސަޕްލައި ކޮށްދޭކަށް ބޭނުމެއް ނުވާނެ އޭނަގެ ލޭބާ. އެހެންވެ މީވެސް ރީޒަންއެއް ތިކުދިންނަށް ހިމަނާލެވިދާނެ. އަނެއްކަމަކީ، rise in non wage benefits in other jobs. މިސާލަކަށް އޭނަ ދާން އުޅޭ ޖޮބުގަ ނޮން ވޭޖް ފެކްޓާ، ނޮން ވޭޖް ބެނެފިޓް ނުދެނީ. މިސާލަކަށް ނޮން ވޭޖް ބެނެފިޓްސް ތެރޭ މިސާލަކަށް ޖޮބް ސެޓިސްފެކްޝަން، ފްރިންޖް ބެނެފިޓްސްތައް ނުލިބޭ. އެކަމަކު ދެން އިން ޖޮބެއްގަ މާ ހައި ހަމަ އޭނަ ޕޮސިބަލް އޭނަ ކެރިއާގަ އޭނަ ހަމަ ޖޮއިން ކުރުމުގެ ކޮލިފިކޭޝަން ހުރި ޖޮބެއްގަ ނޮން ވޭޖް ފެކްޓާސްތައް ވަރަށް ގިނަ. އެހެން އެ ހާލަތުގަ ކިހިނެއްވާނެ؟ މި ފުރަތަމަ ސަބަބު މި ބުނި ޖޮބަކަށް ސަޕްލައި ކުރާ، އޭނަގެ ލޭބަ ސަޕްލައި ކުރާކަށް އޭނަ ބޭނުންވާނެ. އެހެން ވެއްޖިއްޔާ ގިނަ ބަޔަކު ބޭނުންވާނެ މި ނޮން ވޭޖް ފެކްޓާ ގިނައިން ދޭތާކަށް ޖޮއިން ކުރަން ގިނަ ފަހަރު ބޭނުންވާނެ. އެ ހާލަތުގަ މި ސަޕްލައި އޮފް ލޭބަ މި ބުނާ ޖޮބަށް ކުޑަވެގެން އެބަދޭ، އަނެއް ޖޮބަށް އިތުރުވެގެން ދަނީ އެހެން ޖޮބްސްތަކުގަ. އެހެންވީމަ މީވެސް މައިގަނޑު ގޮތެއްގަ ތިކުދިން ހިމަނާންޖެހޭ ހަތަރު ޕޮއިންޓް. ދެން ހަމަ އެގޮތަށް ކުރިން އެތިގަ ބުނި ގޮތަށް މި ސަޕްލައި އިތުރުވާކަން ވެއްޖާ ވޭޖް ރޭޓް ދަށްވާނެ. އެހެންވީމަ ތިކުދިން ލިޔާއިރު މި ބައިތައް ހަމަ އިދިކޮޅު ލިޔެލަން ޖެހޭނެ. މިސާލަކަށް ލޭބަ ފޯސް އިތުރުވަންޏާ ސަޕްލައި އިތުރުވާނެ. ލެންތް އޮފް ޓްރޭނިން ކުޑަވާކަން ވެއްޖާ ސަޕްލައި އިތުރުވާނެ. ހަމަ އެގޮތަށް ނޮން ވޭޖް ބެނެފިޓް އިންކްރީޒް ވާކަން ވެއްޖާ މި އޮފް އަ ޖޮބް، އެ ޖޮބެއްގެ ނޮން ވޭޖް އިތުރުވާކަން ވެއްޖާ ސަޕްލައި އިތުރުވާނެ. ހަމަ އެގޮތަށް ތިކުދިން މި ބައިތައް ބަދަލުކޮށްލައިގެން ލިޔެލަން ޖެހޭނީ ސަޕްލައި އިންކްރީޒް ވާ ސަބަބުތަކުގެ ތެރޭގަ. ދެން އިނީ ބާގެނިން ޕަވާ އޮފް ވޯކާސް އެންޑް އެމްޕްލޯއީސް. ބާގެނިން ޕަވާއަކީ ނެގޯޝިއޭޓް ކުރުން. ބާގެން ކުރުމަކީ ނެގޯޝިއޭޓް ކުރުން. މިސާލަކަށް ޖޮބްގެ ކޮންޑިޝަން ރަނގަޅު ކުރުން، ޕޭ ރަނގަޅު ކުރުން. ޖުމްލަ ގޮތެއްގަ ތިކުދިން އާ ލެސަންއެއް އަދި ގްރޭޑް 9 ކުދިން ނުކިޔާ ޓްރޭޑް ޔޫނިއަން. ޓްރޭޑް ޔޫނިއަން މި ބުނަނީ މި group of people join together in order to protect the interest of the workers, especially wage rate and the working condition. މި ޖަމިއްޔާއެއް އަނެއް ގޮތަށް ބުނާކަށް ސިމްޕަލް ނޫނީ އެސޯސިއޭޝަންއެއް މި ވޯކާސް ރިޕްރެޒެންޓް ކުރަނީ އެމީހުންގެ ވޭޖް ރޭޓް މަތިކޮށް، ވޯކިން ކޮންޑިޝަން ރަނގަޅު ކުރުމަށް. އެ ޓްރޭޑް ޔޫނިއަނަކަށް ބިލޯންގް ވާ މީހަކު ވެއްޖިއްޔާ، މިސާލަކަށް އެމީހުން ސްޓްރޯންގް ވާން އަމިއްލަ މީހަކު، މިސާލަކަށް އަމިއްލަ މީހަކު ވަޒީފާއާ ގުޅެފަ އޭނަ ޓްރޭޑް ޔޫނިއަނަކަށް ބަރޯސާ ނުވަނީ، ނޫނީ ޖޮއިން ނުކުރަނީ. އެ ހާލަތު އަމިއްލަ މީހަކު ބުނާ އެއްޗަކާ ކަލެކްޓިވްލީ ގްރޫޕެއް ބުނާ އެއްޗެއްގެ ތަފާތަކެއް ހުންނާނެ. ކަލެކްޓިވްލީ ގްރޫޕެއް ބުނާ އެއްޗެއް ބާރުގަދަވާނެ. އެހެން ބާގެނިން ޕަވާ ހައިވާން ޓްރޭޑް ޔޫނިއަންއަކަށް ދާކަން ވެއްޖެ. އެހެން ބާގެނިން މި ޕަވާ އިތުރުވާ ވަރަކަށް މި ވޭޖް ރޭޓް މަތިވެގެން ދާނެ. އަނެއް ކަމަކީ، މިސާލަކަށް ސޯމި ބުނިހެން ޓްރޭޑް ޔޫނިއަންއަށް ބިލޯންގްވާ މީހުންގެ ބާގެނިން ޕަވާ ހައިވާނެ. އެހެން ވެއްޖާ ނެގޯޝިއޭޓް ކުރާ މި ވޭޖް މަތިކުރާލެއް، ވޭޖް މަތިކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެގްޒާމްޕަލް ދެމާ. މިސާލަކަށް ދުނިޔޭގެ ބައެއް ތަންތާ ވަރަށް ވަރުގަދަ ޓްރޭޑް ޔޫނިއަންސް ހިމެނޭ. އެގޮތުން މި އޭވިއޭޝަން ދާއިރާގަ، އެއާ ޓްރެވެލް ދާއިރާގަ ބައެއް ޓްރޭޑް ޔޫނިއަންސްތައް ހިމެނޭ. މިސާލަކަށް ބުނާކަށް ވެއްޖެ، އެއާ ޓްރެވެލް ކުރާ ބަޔަކު މި އެ ޓްރޭޑް ޔޫނިއަންއެއްގަ އުޅޭ ބަޔަކު އެމީހުން ފްލައި ކުރަން ދެކޮޅު ހަދަނީ. އެހެންވެއްޖެ ވަރަށް ބޮޑަށް ޑިސްޓްރަޕްޝަން އެބަ އާދޭ ޓްރެވެލިންނަށް. އެ ހާލަތުގަ އެއްކަ އެމްޕްލޯޔާސް މަޖުބޫރު އެބަވޭ ޕައިލެޓުން ނޫނީ އެ މި މެމްބަރުން އެމްޕްލޯޔީސުންގެ، މި ގިނަ ފަހަރަށް މަޖުބޫރު އެބަވޭ އެމްޕްލޯޔީސުންގެ މުސާރަ މަތިކުރަން. އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ މިއަކީ ވެސް ޓްރޭޑް ޔޫނިއަން ޖޮއިން ވީމަ ލިބޭ ބާގެނިން ޕަވާގެ ސަބަބުން ލިބޭ އެޑްވާންޓޭޖް، ވޭޖް މަތިކުރުމަށް ލިބޭ އެޑްވާންޓޭޖް. އެހެން މީ ތިކުދިން ވިސްނާލަން ޖެހޭ ޕޮއިންޓެއް. އެގްޒާމް މިސާލަކަށް ޑޮކްޓާސް އެންޑް ލޯޔާސް އެމީހުންގެ ބާގެނިން ޕަވާ ހައިވާނެ މި އާންމު މަސައްކަތު މީހުންނަށް. މިސާލަކަށް ޑޮކްޓަރުންގެ މަސައްކަތް، ޓްރޭޑް ޔޫނިއަން އުޅޭ ޑޮކްޓަރުންގެ މަސައްކަތް ހުއްޓާލާފައި ކިހިނެއްވާނެ؟ މުޅި އިކޮނޮމީއަށް ގެއްލުން ވާނެ. އެހެންވީމަ މި ސަރުކާރަށް މިސާލަކަށް މަޖުބޫރު އެބަވޭ ބައެއް ހާލަތުގަ އެމީހުން އެކަހަލަ ކަމަކަށް ޑިމާންޑް ކުރާ ކަމަށް ވޭޖް ރޭޓް މަތިކުރަން. މިސާލަކަށް ކްލީނާސް، ވޭޓާސް މާ ލޯ ބާގެނިން ޕަވާ އިންނާނެ. މިސާލަކަށް ކްލީނާސް މި އޭގެ ލޯ ސްކިލް މީ ސަޕްލައި އިތުރުވާނެ. އެހެންވީމަ ފުރުސަތު އޮންނާނެ މިސާލަކަށް މި ރިޕްލޭސް ކުރުން، ވޯކާސް ރިޕްލޭސް ކުރުމުގެ ފުރުސަތު އޮންނާނެ. މިސާލަކަށް ހައި ވޭޖަކަށް ޑިމާންޑް ކުރަން އެމީހުން ބޭނުންވަނީ. އެކަމަކު ސަރުކާރުން އެބަހައްޓޭ އޮޕޮޗުނިޓީސްތައް އެމީހުން ރިޕްލޭސް ކޮށްލާ އާ މީހުން ނެގުމުގެ. އެކަން ޑޮކްޓާސް ވެއްޖެ ވަރަށް ސޮސައިޓީއަށް މުހިއްމު ކަމެއް އެއީ. ޑޮކްޓާސްގެ މަސައްކަތް ހުއްޓިއްޖެ މުޅި ސޮސައިޓީއަށް އެ ސަބަބުން އަސަރު ކުރޭ. އެ ހާލަތުގަ އެމީހުންގެ ބާގެނިން ޕަވާ އިތުރުވީމަ ނެގޯޝިއޭޓް ކޮށްގެން މި ވޭޖް މަތިކުރުމުގެ ފުރުސަތު އޮންނާނެ. އެހެން އެއީ ތިކުދިން މީގެ ލިޔާ. ދެން މިއޮތީ ގަވަމެންޓް ޕޮލިސީސްތައް. ގަވަމެންޓް ޕޮލިސީ މިސާލަކަށް ގަވަމެންޓުން ބޭނުންވަނީ އިކޮނޮމިކް ގްރޯތް މަތިކުރުމަށްޓަކާ. އިކޮނޮމިކް ގްރޯތްގެ މާނައަކީ މި އިޤްތިޞާދު ކުރިއެރުމަށްޓަކާ ކުރާ ކަންކަން. ދެން އަދި ވަކިން ތިކުދިން ގްރޭޑް 10ގަ ކިޔަވާނެ އިކޮނޮމިކް ގްރޯތަކީ ކޮބައިކަމާ އެ ކޯސަސް އެ މައުލޫމާތުތައް. މި އިކޮނޮމިކް ގްރޯތް އިތުރުކުރުމަށްޓަކާ ޕްރޮޑަކްޝަން އެބަ އިތުރު ކުރަންޖެހޭ. އުފައްދާ ވަރު އިތުރު އެބަ ކުރަންޖެހޭ. އައުޓްޕުޓް އެބަ އިތުރު ކުރަންޖެހޭ. އައުޓްޕުޓް އިތުރު ކުރެވޭނީ ގިނަ ލޭބާސް ލިބިއްޖެ. އެހެން ވެއްޖެ ފާމްސްތަކުން ނޫނީ ގަވަމެންޓުން ޑިމާންޑް ކުރާ ވަރު ކިހިނެއް ވާނީ ލޭބާސް އިތުރުވާނެ. ތިކުދިން ކިޔެވި ޑިމާންޑް ފޯ ލޭބާ އިންކްރީޒް ވަންޏާ ވޭޖް ރޭޓް ކިހިނެއް ވާނެ؟ މަތިވާނެ. މިސާލަކަށް ބުނާ ކަމަށް ވެއްޖިއްޔާ، އެގްޒާމްޕަލް، މިސާލަކަށް، law requires to renew a driving license in every 5 years, increase the demand for driving instructor would increase wage. މާނައަކީ މިސާލަކަށް މި ސަރުކާރުން މެންޑޭޓް ޕޮލިސީއެއް މި ހެދީ، ގަވާއިދެއް މި ހެދީ، އަސާސެއް މި ހެދީ، މި ކޮންމެ 5 އަހަރަކުން ޑްރައިވިން ލައިސަންސް އާކުރަން ޖެހޭ. އެހެން ވެއްޖެ، އެހެންވާކަން ވެއްޖެ، ޑްރައިވިން ލައިސަންސް އާ މިކުރަނީ އިންސްޓްރަކްޓަރ މެދުވެރިކޮށް ބައެއް ތަންތާ، ބައެއް ގައުމުތަކުގަ. އެ ހާލަތުގަ މި ޑްރައިވިން ލައިސަންސުން ނެގުމަށްޓަކާ ބޭނުންވާ އިންސްޓްރަކްޓަރުންގެ ޑިމާންޑް ކިހިނެއް މިވަނީ؟ އިތުރުވަނީ. ޑިމާންޑް އިތުރުވާ ވަރަކަށް މި އެބަ އިތުރުވޭ ވޭޖް ރޭޓް. ދެން އަނެއް މުހިއްމު، އެންމެ މުހިއްމު އެއްކަމުގެ ވާހަކަ މި ތިކުދި minimum wage rate, introduction of national minimum wage, NMW ކުރުކޮށް ބުނާކަމަށް އެބްރިވިއޭޝަން އެއްގަ ބޭނުން ކުރެވިދާނެ. މީގަ މިވާ ގޮތަކީ ނޭޝަނަލް މިނިމަމް ވޭޖް ކަނޑައެޅީމަ ލޯ ޕޭޑް ވޯކާސް، މާކެޓް ވޭޖް ރޭޓަށް ވުރެ މަތި މި ޕޭ ކުރަނީ. އެ ހާލަތުގަ ލޯ ޕޭޑް ވޯކާސްއިންނަށް ލިބޭ އާނިން ވޭޖް ރޭޓް މަތިވެގެން ދޭ. ހަމަ އެގޮތަށް މި އޭގެ ސަބަބުން ޕަވަޓީ އެ ދަށްވެގެން ދާނެ. ޕަވަޓީ އަކީ ފަގީރުކަން ދަށްވެގެން ދާނެ. ހަމަ އެގޮތަށް އަންއެމްޕްލޮއިމަންޓް ބައެއް ހާލަތުގަ އިންކްރީޒް ވެދާނެ. މިސާލަކަށް ބަލާލަން، މީ މާކެޓް ވޭޖް ރޭޓް. ނޭޝަނަލް މިނިމަމް ވޭޖް ރޭޓް މި ކަނޑައަޅަނީ މި ވޭޖް ރޭޓް. އެހެން މާކެޓް ވޭޖް ރޭޓަށް ވުރެ މަތިވެ އެބަވޭ. މި ހާލަތުގަ މި ސަރުކާރު މި ވޭޖް ރޭޓް، ނޭޝަނަލް މިނިމަމް ވޭޖް ރޭޓް ކަނޑައެޅީ މި ވާގޮތަކީ ގިނަ ވޭޖް ލިބޭތީ ގިނަ މީހުން ބޭނުންވާނެ ސަޕްލައި، އެމީހުންގެ ލޭބަ ސަޕްލައި ކުރަން. މި ސަޕްލައި ކުރަން. މިހެންވީމަ މި ވާގޮތަކީ ސަޕްލައި އެކްސީޑް މިވަނީ، ސަޕްލައި އޮފް ލޭބަ އެކްސީޑް މިވަނީ ޑިމާންޑް ފޯ ލޭބަ. އެހެން ވެއްޖެއްޔާ މީގެ ސަބަބުން އަންއެމްޕްލޮއިމަންޓް އެބަވޭ. ގިނަ މީހުން ހައި ވޭޖް ލިބޭތީ ގިނަ އެމީހުންގެ ލޭބަ ސަޕްލައި ކޮށްދޭން ބޭނުންވާނެ. އެކަމަކު އެވަރަކަށް ޑިމާންޑެއް ނުކުރާނެ. ވޭޖް ރޭޓް މަތިވެއްޖެއްޔާ ބިޒްނަސްގެ ކޯސްޓް އޮފް ޕްރޮޑަކްޝަން އެބަ މަތިވެގެންދޭ. އެ ހާލަތުގަ އެންމެން ނަގާކަށް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ މި އަންއެމްޕްލޮއިމަންޓް އެބަ އިތުރުވެގެން ދޭ ނޭޝަނަލް މިނިމަމް ވޭޖް ރޭޓް އެކަން. ކަމް ޖުމްލަ ގޮތެއްގަ ބުނާކަމަށް ވެއްޖެއްޔާ ނޭޝަނަލް ޕޮލިސީ، ނޭޝަނަލް މިނިމަމް ވޭޖް ކަނޑައަޅައިފިއްޔާ ލޯ ޕޭޑް ވޯކާސްގެ އާނިން މަތިވެ އެބަދޭ. ސަބަބަކީ މާކެޓް ވޭޖް، މި މާކެޓް ވޭޖް ރޭޓަށްވުރެ އެބޯވްގަ އަބަދުވެސް އިމްޕެކްޓެއް ގެނައުމަށްޓަކާ ނޭޝަނަލް މިނިމަމް ވޭޖް ކަނޑައަޅާނީ. މި ޑައިގްރާމް ވެސް ބޭނުން ކުރެވިދާނެ އެކްސްޕްލެއިން ކޮށްދޭއިރު. މި ނޮލެޖް ތިކުދިން ވަރަށް މުހިއްމުވާނެ ހަމަ އެކްސްޕްލެއިން ކޮށްދޭން. މި ވަރަށް ފެމިލިއާ ވާންޖެހޭ. ސަބަބަކީ ރާއްޖޭގަވެސް މިހާރު މި ޕޮލިސީ ގެނައުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ބައެއް އިކޮނޮމިސްޓުން އެބަ އާގިއު ކުރޭ މި އަންއެމްޕްލޮއިމަންޓް އޮކާ ނުވެދާނެ މި ހާލަތުގަ. އެވެސް ތިކުދިން އަސްލު މި އެނގުން މުހިއްމު ވާހަކައެއް. އެކަމް ޖުމްލަ ގޮތެއްގަ ސޯ މި ބުނި ގޮތަށް ނޭޝަނަލް މިނިމަމް ވޭޖް ރޭޓެއް ކަނޑައެޅީމަ ވޭޖް ރޭޓް މަތިވާނެކަން އެވަރަށް އެނގުނަސް ހަމަ ފުދޭ މިންވަރެއްކަމަށް ސޯ މި ގަބޫލު ކުރަނީ. އެހެންނަމަވެސް މި ނޮލެޖް ސޯ ހަމަ ތިކުދިންނަށް ފޯވާޑް ކޮށްލަދޭނަން. މި އިކޮނޮމިސްޓުން މި ބުނަނީ މި ނޭޝަނަލް މިނިމަމް ވޭޖް ކަނޑައެޅީމަ މި ވާގޮތަކީ ވޭޖް ރޭޓް މަތިވުމުގެ އިތުރަށް އެމްޕްލޮއިމަންޓް ވެސް އެބަ މަތިވޭ. ސަބަބަކީ މި ވޭޖް ރޭޓް މަތިވާއިރު މި މަތިވާކަމަށް ވެއްޖެއްޔާ މީހުން މޯޓިވޭޝަން އެބަ އިތުރުވޭ. މޯޓިވޭޓް އިތުރުވާކަމަށް ވެއްޖެއްޔާ ޕްރޮޑަކްޓިވިޓީ، ލޭބަގެ ޕްރޮޑަކްޓިވިޓީ އިންކްރީޒް ވާނެ. ޕްރޮޑަކްޓިވިޓީ އިންކްރީޒް ވަންޏާ ޑިމާންޑް އެބަ އިންކްރީޒް ވޭ. ޑިމާންޑް އިންކްރީޒް ވާކަމަށް ވެއްޖެއްޔާ ނޭޝަނަލް މިނިމަމް ވޭޖާ މާކެޓް ވޭޖް ރޭޓް ހަމަ އީކުއަލް މިވަނީ. އެ ހާލަތުގަ މި އަންއެމްޕްލޮއިމަންޓެއް ނީންނާނެ، ހަމަ ޑިމާންޑާ ސަޕްލައިއާ އެއްވަރު އެބަވޭ. އެ ޑިމާންޑް އިންކްރީޒް ވޭ އެބަ ޕްރޮޑަކްޓިވިޓީ މަތިވާތީ. އެހެންވީމަ އަންއެމްޕްލޮއިމަންޓް ނާންނާނެ. އެކަމަކު ކުރީގެ ޑައިގްރާމު އެއާ ހިލާފަށް އެކްސެސް އެބަވޭ ސަޕްލައި. ދެން މި އިންނަ ޑިސްކްރިމިނޭޝަން. ޑިސްކްރިމިނޭޝަންގެ މާނައަކީ ތަފާތު ކުރުންތައް. މިސާލަކަށް ދޭ މުސާރައިގެ އުޖޫރައިގެ ތަފާތު ކުރުން ގެންގުޅުން، ދޭ ޓްރޭނިންގ ހަމަ އެގޮތަށް ލިބޭ ވަޒީފާ ކުރިއެރުންތަކުގެ ތަފާތު ކުރުން. ޖުމްލަ ގޮތެއްގަ މި އަންހެނުންނަށް ވަޒީފާތަކަށް ޑިމާންޑް ކުރާވަރު ކުޑަވާނެ ބިޒްނަސްތަކުގެ ފަރާތުން. އެހެން ޑިމާންޑް ފޯ ވިމެން ދަށްވާ ވަރަކަށް ލިބޭ ޕޭ ވެސް ޖުމްލަ ގޮތެއްގަ ކުޑަވެގެން ދާނެ. މި އެކަމަކު ތިކުދިން ހަނދާން ބަހައްޓަންޖެހޭ ބައެއް ވަޒީފާތަކަކީ އަންހެނުންނަށް ޑިމާންޑް ބޮޑު ވަޒީފާތައް. މިސާލަކަށް ބުނާކަމަށް ވެއްޖެ ކެބިން ކްރޫ އެކަހަލަ ވަޒީފާތަކުގެ ޑިމާންޑް ފޯ ވިމެން އިންކްރީޒް ވީމަ ލިބޭ ޕޭ ވެސް އިތުރުވެދާނެ، އިތުރުވާނެ. މިސާލަކަށް ބުނާކަމަށް ޑައިގްރާމުން ދައްކަނީ މި ޑިމާންޑް ފޯ ވިމެން ލޭބަ، ޑިމާންޑް ފޯ ލޭބަ ދަށްވާ ކަމަށް، ހާއްސަކޮށް އަންހެނުން ވިމެން. އެ ހާލަތުގަ ޑިމާންޑް ކާވް ޝިފްޓް ވާނެ ލެފްޓަށް. އޭގެ ސަބަބުން ވޭޖް ރޭޓް މި ދަށްވަނީ، މާކެޓް ވޭޖް ރޭޓް މި ޗޭންޖް ވެގެން މިދަނީ، ދަށްވަނީ. ދެން ތިކުދިން ހިތަށް އަރާފާނެ ކީއްވެގެން ހެއްޔޭ އަންހެނުންނަށް ޖުމްލަ ގޮތެއްގަ މަދު ޕޭ މި ކުރަނީ، ވޭޖް ކުޑައޭ. އޭގެ ތެރޭގަ މި ސަބަބުތަކެއް އެބަހުރި. ފުރަތަމަ ކަމަކީ މި ފިރިހެނުންނާ އަޅާބަލާއިރު އަންހެނުން ވަޒީފާގަ މަސައްކަތްކުރާ ވަރު ވަގުތަށް ކުޑަވެގެން ދިޔުން. އަނެއް ކަމަކީ women tend to be less qualified. މި ފިރިހެނުންނާ އަޅާބަލާއިރު ކޮލިފިކޭޝަން، ތައުލީމް، މި ހަމަ އެގޮތަށް ހާއްސަ ކޮލިފިކޭޝަންތައް އަންހެނުންގެ މަދުވުން. އެކަމަކު މިހާރު މި ޒަމާނުގަ ތަރައްގީވަމުން އަންނައިރު މި ހާލަތު ބަދަލުވުން އެބަދޭ. އަންހެނުން ހަމަ ފުދޭވަރަކަށް މަތީ ތައުލީމަށް އަހައްމިޔަތުކަން ދީގެން މަތީ ތައުލީމް ހާސިލް ކުރުމުގަ ބައިވެރިވަމުން ދާކަން ފާހަގަކުރަން ޖެހޭ. އަނެއް ކަމަކީ ވިމެން ހާއްސަ ގޮތެއްގަ ޓްރޭޑް ޔޫނިއަންއަށް ބިލޮންގްވާލެއް ކުޑަވުން ނުވަތަ ބިލޮންގް ނުވުން. ކުރީގަ ސޯ ކިޔާދީފިން ޓްރޭޑް ޔޫނިއަންއަށް ބިލޮންގް ވީމަ، ގްރޫޕެއް ވީމަ ބާގެނިން ޕަވާ އެބަ ހައިވޭ. ބާގެނިން ޕަވާ ހައިވާ ކަމަށް ވެއްޖެ ވޭޖް ރޭޓް މަތިކުރުމަށް ފުރުސަތު އެބަ ވަރަށް ބޮޑުތަނުން ހައިވެގެން އެބަ ދޭ. އެކަމަކު މި ވިމެން ޓްރޭޑް ޔޫނިއަންއަށް ޖޮއިން ނުވާ ކަމަށް ވެއްޖެ އެ ފުރުސަތު އެބަ ހަނިވެގެން އެބަ ދޭ. ދެން އެންމެ ފަހު ކަމެއްގަ ޑިސްކްރިމިނޭޓެޑް. އަމިއްލަ ޒާތުގަ ވެސް މި ބައެއް ވިޔަފާރިތަކުން ނޫނީ ބައެއް ބިޒްނަސްތަކުން އަންހެނުންނާ ފިރިހެނުންނަށް ތަފާތު ކުރުންތައް ގެންގުޅުން. އެއީ މައިގަނޑު ސަބަބުތަކަކީ. ދެން ހަމަ ކުރީގެ ކާވްސް މި ދައްކާލަނީ. ދެން ކީއްވެގެން ހެއްޔޭ އާނީ މި ޗޭންޖް ވެގެން ދަނީ؟ ވަކި ސްޕެސިފިކްކޮށް މި ބައިތަކަށް، ވަކި ބައިތަކަށް ސޯބެ ބަލާލަން. ސްކިލްޑް މީހުންނާ އަންސްކިލްޑް މީހުންނާ. މި ތިކުދިން ހަމަ ލެސަން އޮބްޖެކްޓިވްގަ ލާނިން އިންޓެންޝަން ތެރޭގަ މި ބައިތައް އެބަހުރި ހިމެނިފަ. އެހެންވީމަ ތިކުދިންނަށް އެބަ އެނގެން ޖެހޭ މި ބައިތައް ވަރަށް ރަނގަޅަށް. މި ވަރަށް މުހިންމު ސްލައިޑެއް، ވަރަށް މުހިންމު ބައިތަކެއް. ސޯ މިހާރު މި ކިޔާދެން މިދަނީ. ކީއްވެ ސްކިލްޑް މީހުންނާ އަންސްކިލްޑް މީހުންނާ ތަފާތު މި ވަނީ؟ ސްކިލްޑް މީހުން ވީ މި ވާގޮތަކީ ޑިމާންޑް ފޯ ސްކިލްޑް ލޭބާސް އިތުރުވާން ސަބަބަކީ އެމީހުން ޕްރޮޑަކްޓިވް ވާނެ. ހަމަ އެގޮތަށް ޖުމްލަ ގޮތެއްގަ ސަޕްލައި، ސްކިލްޑް މީހުންގެ ސަޕްލައި އެބަ ދަށްވޭ. އެހެންވީމަ މި އެމީހުންނަށް ލިބޭ ޕޭ މަތިވެގެން އެބަދޭ. މިސާލަކަށް ބުނަން ޑޮކްޓަރުންގެ ސަޕްލައި ދަށްވާނެ، ލޯޔަރުންގެ ސަޕްލައި ދަށްވާނެ ސަބަބަކީ ގިނަ ދުވަސްތަކެއް ޓްރޭނިންގ ހޭދަކުރަން ޖެހުން. ހަމަ އެގޮތަށް ސްކިލް މީހުން ޕްރޮޑަކްޓިވް ވީމަ އެމީހުން ޑިމާންޑް އިތުރުވާނެ އަންސްކިލްޑް މީހުންނަށްވުރެ. ދެން ހަމަ އެހެންމެ މީހުން އުފެއްދޭ ކޮލިޓީ ޕްރޮޑަކްޓްސްތައް ވެސް ގިނަވާނެ އަންސްކިލްޑް މީހުން ކާޅާ ބަލާ. އެހެން އެމީހުންނަށް ލިބޭ ޕޭ އިތުރުވެގެން ދާނެ. އެކަމަކު ތިކުދިން ހަނދާން ބަހައްޓަން ޖެހޭ ބައެއް ހާލަތުގަ އަންސްކިލްޑް ޖޮބަށް ވެސް އެބަ ޕޭ ކުރޭ ހައިކޮށް. މިސާލަކަށް ކްލީނާސް. ސަބަބަކީ ކްލީނާސްގެ މި ބައެއް މީހުން ކްލީނާސް އެ ޖޮބަށް ދާން ބޭނުން ނުވާ ބައެއް ހާލަތުގަ އެބަ އާދޭ. އެހެންވީމަ ސަޕްލައި އެބަ ދަށްވޭ. އެ ހާލަތުގަ ސަޕްލައި ދަށްވާކަމަށް ވެއްޖެ ވޭޖް ރޭޓް މަތިވާނެ. މި ބައެއް ހާލަތުގަ މީގެ އިދިކޮޅަށް ހަމަ ވާހަކަ ދެއްކިދާނެ. ސެކްޓާސް އޮފް ޕްރޮޑަކްޝަން. ތިކުދިން ކިޔަވާފަ އިންނާނެ ސެކްޓާސް އޮފް ޕްރޮޑަކްޝަން ޕްރައިމަރީ، ސެކަންޑަރީ، ޓާޝަރީ ބެހިގެން ދާކަން. ހާއްސަ ގޮތެއްގަ ޕްރައިމަރީ ސެކްޓާއަކީ ސެކްޓާ ވޯކާސްއުންނަށް މި ޕޭ ކުރަނީ ލެސްކޮށް، ހާއްސަކޮށް އެމީހުން މި ގިނަ ޕްރައިމަރީ ސެކްޓާތަކުގަ މި ލޯ ސްކިލް ވީމަ، މިސާލަކަށް އެގްރިކަލްޗާ، ހާއްސަ ސްކިލްއެއް ބޭނުން ނުވާނެ، ސަޕްލައި ވަރަށް އިތުރުވާނެ، ހާއްސަ ކޮލިފިކޭޝަން ވެސް ބޭނުން ނުވާނެ. އެހެން ވެއްޖެ ސަޕްލައި އިތުރުވާކަމަށް ވެއްޖެ ވޭޖް ކުޑަވެގެން ދާނެ. ދެން މި ހަމަ އެގޮތަށް ގައުމެއް ތަރައްގީވަމުން އަންނައިރު ޕްރައިމަރީ ސެކްޓާ ދޭ އަހައްމިޔަތުކަން ކުޑަވާކަމަށް ވެއްޖެ ކުޑަވާ ވަރަކަށް ޑިމާންޑް ފޯ ޕްރައިމަރީ ސެކްޓާ ވޯކާސް ވެސް އެބަ ކުޑަވޭ. އެކަމަކު ތިކުދިން ހަނދާން ބަހައްޓަން ޖެހޭ ކަމެއް މި ޕްރައިމަރީ ސެކްޓާތަކުގަ ވެސް ހަމަ ހައިކޮށް ވޭޖް ލިބޭ ބައެއް ވޯކްތައް ހުންނާނެ. ދެން މި ޑިމާންޑް ފޯ ވޯކާސް އިން ސެކަންޑަރީ ޓާޝަރީ ހަމަ އިތުރުވެ ވަރަކަށް ޑިމާންޑް ފޯ ލޭބާ އިންކްރީޒް ވަންޏާ ވޭޖް އިތުރަށް. މިސާލަކަށް ޖަޖް، ސާޖަންޓްސް ކަހަލަ ކަންތައް. އެއީ ހަމަ ސްކިލްޑް ވޯކާސް ހަމަ އެގޮތަށް އެމީހުންގެ ޑިމާންޑް އިތުރުވެގެން ދާނެ. Some tertiary workers pay low and primary sector workers pay high. ސޯ ހަމަ ކުރިން މި ބުނި ގޮތަށް ޓާޝަރީ ސެކްޓާ ޑިމާންޑް އިތުރުވި ކަމުގަ ވިޔަސް ބައެއް ޓާޝަރީ ސެކްޓާގަ މި އެބަ މި ހަމަ ލޯ ޕޭ ނޭތު ކުރޭ. މިސާލަކަށް ބުނަކަށް ޝޮޕް އެސިސްޓެންޓް، ޓާޝަރީ ސެކްޓާ ކަމަށް ހަމަ ލޯ ޕޭ. ދެން ހަމަ engineer working oil industry pay high. އިންޖިނިއާ މި އޮއިލް އިންޑަސްޓްރީ، އޮއިލްއަކީ އެކްސްޓްރެކްޓް ކުރާ އެ ހާލަތުގަ މީހުން ޕްރައިމަރީ ސެކްޓާ އެކަމަކު ހައި ވާނެ. އެހެން އެކްސެޕްޝަނަލް ކޭސަސްތައް އެބަހުއްޓޭ. އެކަން ޖުމްލަ ގޮތެއްގަ މި ތިކުދިން ވިސްނާން ޖެހޭނެ. ދެން ހަމަ އެގޮތަށް މި ޕްރައިމަރީ ސެކްޓާގަ ޖުމްލަ ގޮތެއްގަ ޓްރޭޑް ޔޫނިއަންގަ ބިލޮންގް ނުވެދާނެ ގިނަ މީހުން. މިސާލަކަށް ފާމިން އެކަހަލަ. އެކަމަކު ސެކަންޑަރީ ޓާޝަރީ ސެކްޓާ މިސާލަކަށް ޑޮކްޓަރުންގެ މި ޓްރޭޑް ޔޫނިއަން އޮވެދާނެ، ޖަޖް ލޯޔާސްގެ ޓްރޭޑް ޔޫނިއަން އޮވެދާނެ، ހަމަ އެގޮތަށް މެނުފެކްޗަރިން ސެކްޓާގަ މި ޓްރޭޑް ޔޫނިއަންސްތައް ހިމެނިދާނެ ޕްރައިމަރީ ސެކްޓާ އަޅާ ބަލާއިރު. އެ ހާލަތުގަ ވޭޖް ރޭޓް ހައި ވާނެ. މޭލް އެންޑް ފީމޭލް ހަމަ ދެންމެ ދެއްކި ވާހަކަ މި ތަކުރާރު ކޮށްލަން މި ޖެހެނީ. އެވްރެޖްކޮށް ފީމޭލުންނަށް ލެސް ވާނެ ސަބަބަކީ ފީމޭލް ވޯކާސް މީގެ ޑިމާންޑް ކުޑަވާތީ. ދެން ހަމަ އެގޮތަށް ސޯ މި ބުނި ގޮތަށް ބައެއް އޮކިއުޕޭޝަންތަކުގަ ފީމޭލުންނަށް މި ޕޭ ކުރާލެއް ހައި ވާނެ. ދެން ހަމަ އެގޮތަށް ޓްރޭޑް ޔޫނިއަނަށް ބިލޮންގް ވާ ކަމަށް ވެއްޖެއްޔާ ވެސް ހައި ވާނެ މޭލް ވޯކާސްއުންނަށް if they belongs to trade union. ދެން އެންމެ ފަހު ޕްރައިވެޓް ސެކްޓާ އެންޑް ޕަބްލިކް ސެކްޓާ. މީ ހަމަ އާގިއު ކުރެވިދާނެ ޕޮއިންޓްސްތައް މީގަ ހުންނާނެ ތިކުދިން. މިސާލަކަށް އާންމު ގޮތެއްގަ ޕްރައިވެޓް ސެކްޓާ ޕަބްލިކް ސެކްޓާ އާނިން ތަފާތު މިވަނީ ޑިމާންޑް އެންޑް ސަޕްލައިގެ ތަފާތު. މި ދެ ސެކްޓާ ހަމަ އެގޮތަށް މި ޓްރޭޑް ޔޫނިއަންއަށް ބިލޮންގް ވޭތޯ ނުވޭތޯ ބަލާފަ. މިސާލަކަށް ޕަބްލިކް ސެކްޓާގަ ޔޫޝުއަލީ ޕަބްލިކް ސެކްޓާގަ ޓްރޭޑް ޔޫނިއަންއަށް ބިލޮންގް ވުން އިތުރުވާނެ ޕްރައިވެޓް ސެކްޓާއަށްވުރެ. އެ ހާލަތުގަ އެމީހުންގެ ވޭޖް މަތިވެގެން ދާނެ. ހަމަ އެގޮތަށް އޯވާޓައިމްގެ ތަފާތުތަކެއް ހުރެދާނެ. ޕަބްލިކް ސެކްޓާ މާ ބޮޑަށް ޕޭ ކޮށްފާނެ އޯވާޓައިމް ޕްރައިވެޓް ސެކްޓާއަށްވުރެ. އެ ހާލަތުގަ ޕަބްލިކް ސެކްޓާ އިތުރުވާނެ. މި ހަމަ ދެކޮޅަށް ވާހަކަ ދައްކާނީ އިފް މިސާލަކަށް މޭ ލައިކްލީ ބޭނުންކޮށްގެން. އެއީ ސާޓެންކޮށް ނޭނގޭ މިހެން ކަމެއް މި ވަނީކީ ބައެއް ގައުމުތަކުގަ. ދެން ހަމަ އެގޮތަށް މި ޖޮބް ސެކިއުރިޓީގެ ތަފާތު ހުރުން. މިސާލަކަށް ޕަބްލިކް ސެކްޓާ ޖޮބް ސެކިއުރިޓީ ހައިވީމަ ގިނަ މީހުން ބޭނުންވެދާނެ ޕަބްލިކް ސެކްޓާ ދާން. އެހެންވީމަ ސަޕްލައި އިތުރުވާ ވަރަކަށް ވޭޖް އެބަ ދަށްވޭ. ހަމަ އެގޮތަށް ޖުމްލަ ގޮތެއްގަ ޑިމާންޑް ފޯ ލޭބަ، ސަޕްލައި އޮފް ލޭބަ ތިކުދިން ފޯކަސް ކުރެވިދާނެ މި ބައިތައް. އެހެންވީމަ މީ ވަރަށް މުހިއްމު ހަތަރު ބައި. ތިކުދިން ވަކިން އިނގެން ޖެހޭނެ މި ބައިތައް ކީއްވެގެންކަން މި ސެކްޓާތަކުގަ ތަފާތު. މިސާލަކަށް އިނދެދާނެ ކީއްވެހޭ ބޭންކިން ސެކްޓާގަ އުޅޭ މީހެއްގެ ވޭޖް މަތި ނޫނީ މަތިވާނެ ހެއްޔޭ ޕްރައިވެޓް ސެކްޓާއަކަށްވުރެ؟ އޭރަށް ތިކުދިން މިތަނުން ޕޮއިންޓްސްތައް ދެން ވޭޖް ޑިޓާމައިން ކުރާ ފެކްޓާސްތަކަށް ކޮންސިޑާ ކޮށްފަ ތިކުދިން ލިޔެލެވިދާނެ. ދެން އިންޑިވިޖުއަލްއެއްގެ އާނިން ޗޭންޖް މިވަނީ ކީއްވެގެން ހެއްޔޭ އޯވާ ޓައިމްގަ؟ މި ސުވާލު ދެތިން ފަހަރަކު އެބަ ޕާސްޓް ޕޭޕަރގަ އަހާފަ. މިގޮތަށް އިންޑިވިޖުއަލް އާނިން ޗޭންޖްވާ 4 މާކުހަށް. އެހެންވީމަ ތިކުދިން އިނގެން ޖެހޭނެ އިންޑިވިޖުއަލްއެއްގެ އާނިން ޗޭންޖް ވަނީ، އެކަކެއްގެ އާނިން އޭނަގެ ލައިފް ޓައިމްގަ ޗޭންޖްވާ ގޮތްތައް. މީތި ބަހާލަން ސޯ ވަރަށް ފަސޭހަކޮށްލާފަ ތިން ބަޔަކަށް. ޔަންގް ފުރަތަމަ އޭނަ ވަޒީފާ ވަންނައިރު، ދެން އޭނަ ވަޒީފާގަ އުޅެމުން ގްރޯވަމުން ދާވަރު، ދެން އޭނަ އޯލްޑްވީމަ މި އަންނަ ޗޭންޖް. މިސާލަކަށް ޔަންގް ވޯކާ ވެއްޖެ ވަރަށް އެކްސްޕީރިއެންސް ކުޑަވާނެ، އެހާ ބޮޑު ސްކިލްއެއް ނުހުންނާނެ. އެހެން ވެއްޖިއްޔާ އޭނަ ލިބޭ އާނިން ދަށްވާނެ. އެކަން އޯލްޑް ވާވަރަކަށް އޭނަ ސްކިލްޑް ވާނެ، އެކްސްޕީރިއެންސް މޯ ޓްރޭނިން ދާނެ. ދެން އެހެން އޭގެ ސަބަބުން ޕްރޮޑަކްޓިވިޓީ އިންކްރީޒް ވާނެ. އެހެންވީމަ ހަމަ އެގޮތަށް އޭނަ ޕްރޮމޯޝަން ލިބޭނެ. އެ ހާލަތުގަ އޭނަގެ ވޭޖް އިންކްރީޒް ވުމުގެ ފުރުސަތު އޮންނާނެ. އޯލްޑް ވާ ވަރަކަށް މި ވާގޮތަކީ އޭނަ މި އުމުރުން ދުވަސްވީމަ އެހާ ގިނަ ދުވަހަކު އޭނައަކަށް މި ގިނަ ވަގުތަކު އޭނަ ބޭނުމެއް ނުވާނެ ވަޒީފާ ހޭދަ ކުރާކަށެއް. ބައެއް މީހުން ވަޒީފާ ސްވިޗް ކޮށްލާނެ ތަންކޮޅެއް ފަސޭހަ ޖޮބްތަކަށް. އެ ހާލަތުގަ ލޯ ޕޭ ކޮށްފާނެ. އަނެއްކަމަކަށް އޯވާ ޓައިމް މަސައްކަތް ކުރަން ބޭނުންވެދާނެ. އެ ހާލަތުގަ މި އޭނަ ލިބޭ އާނިން އެބަ ދަށްވޭ. ދެން މީގެ ބޭރުން އަނެއްކަމަކީ މިސާލަކަށް ހައިވެދާނެ މިސާލަކަށް ގިނަ ރެސްޕޮންސިބިލިޓީ ނަގާ ކަމަށް ވެއްޖެ. ހަމަ އެގޮތަށް ފާމަކަށް ފައިނޭންޝަލް ޑިފިކަލްޓީ. މި ހާލަތުގަ މިސާލަކަށް ކޮވިޑް-19އާ ގުޅިގެން ގިނަ ފާމްސްތަކަށް މި ވަރަށް ބޮޑު ފައިނޭންޝަލް ޑިފިކަލްޓީސްތަކެއް މި އަންނަނީ. އެ ހާލަތުގަ ވޭޖް ކުޑަކޮށްފާނެ، ބޯނަސްއެއް ނުދީފާނެ. އެހެންވީމަ ވޭޖަށް އޭނަގެ ލައިފް ޓައިމްގަ ތަފާތު ވެގެން. އެހެންވެ ޖުމްލަ ގޮތެއްގަ މި ތިން ބަޔަށް ހާއްސަކޮށް މި ސޯ މި ފާހަގަކޮށްފިން ތިން ބައި އެކްސްޕްލެއިން ކޮށްލީމަ 4 މާކްސް ތިކުދިން ހަމަ ގެއިން ވާނެ. އޭގެ އިތުރުން މި ބައިތައް ވެސް ހަމަ ތިކުދިންނަށް ހިމަނާލެވިދާނެ. އެހެންވީމަ މިހާ ހިސާބަށް ސޯ މި ބަލާލަނީ ވޭޖް ޑިޓާމައިން ކުރާ ފެކްޓާސްތައް. ހަމަ އެގޮތަށް ވޭޖް ކީއްވެގެންކަން ޗޭންޖް ވެގެން މިދަނީ ސެކްޓާތަކުގެ ތެރޭގަ. ދެން ވަކިން ހާއްސަކޮށް މި އިންޑިވިޖުއަލްއެއްގެ ވޭޖް ޗޭންޖް ވެގެން މިދަނީ ކީއްވެގެންކަން. މި ބައިތައް މި ވަރަށް މުހިއްމު ބައިތަކެއް ތިކުދިން ދަސްކުރަން. ވަރަށް ސިމްޕަލް ބައިތަކެއް. ސަބަބަކީ ވަރަށް އަހަރެމެންގެ ލައިފްގަ އަހަރެމެންނާ ރިލޭޓެޑް ކަންކަން މީ ހަމަ ޖުމްލަ ގޮތެއްގަ. އެހެންވީމަ ސޯ އުއްމީދު ކުރަނީ މި ލެސަނުން ވެސް ތިކުދިންނަށް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބިއްޖެ ކަމަށް، އަދި ތިކުދިންނަށް އަންޑަސްޓޭންޑް ވާ ގޮތަށް ސަރ ކިޔާދެވިއްޖެ ކަމަށް. އެހެންވީމަ ސާމެން ހުޅުވާލާނަން މި ޓޮޕިކުން މި ސުވާލު ކުރުމުގެ ފުރުސަތު ސާމެން ވައިބާ ކޮމިއުނިޓީ ގްރޫޕްގަ އިންޝާﷲ. އައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.